우리 짱쌈이 여러분 새해 복 많이 받으시고 항상 화이팅! 사랑합니다. 2023년 건강하시고 새해 복 많이 받으세요. 저는 군대 다녀오겠습니다. 사랑하는 사람들과 즐거운 명절 보내세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 즐거운 명절 보내세요. 일단 새해 복 많이 받으시고 올 한해 건강하시고 소망하시는 일 다들 성취하시기를 기원하겠습니다. 항상 건강하시고 저희 아냐 KG씨도 많이 응원해주세요. 새해 복 많이 받으시고 가족들과 즐거운 명절 보내세요. 새해 복 많이 받으시고요. 가족들과 좋은 시간 보내시길 바랍니다. 떡국도 많이 드시길 바라겠습니다. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요.